হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হাদেমরে যেত্তে নাকি বাইর গরি দিল, হাদেম ইবা হার হাদেম চা ন ফরিবো না? ইবা আইয়্যে যাইয়েরে ন যাগই, দরজার সঁদি বই থাইক্যে। শুধু দরজার সঁদি বই থাইক্যে দে নয়, আরো ইয়ত বই বইয়েরে কি হর, ادھر در جب نہ کھلے گا، ادھر در ہم نہ چھوڑیں گے۔ ادھر در جب نہ کھلے گا، ادھر در ہم نہ چھوڑیں گے۔ حکومت اپنا اپنا ہے، ادھر تیرا ادھر میرا۔ ও আমার শেখ, অনে ইন্দি যেতক্ষণ দরজা ন খুলিবেন, এতক্ষণ ইন্দি আঁই দরজা ন ছাড়িয়ুম। সুবহানাল্লাহ। আঁরার হাম অইয়্যে না, না? আল্লাহ কবুল গরের ন গরের, আঁই ইনর ফিছে কে ফইত্তাম? আঁরার হাম অইয়্যে দে আল্লাহরে ধরিয়েরে বই থাকন। সুবহানাল্লাহ। মানুষ উগ্গা হজত গেইয়্যে বলে। তো হজত যাইলে মাইনষে কি হয়, এডে যাইয়েরে ও? লাব্বাইক ন হয় নে? لبيك اللهم لبيك، لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك لبيك। ই হয় নে ন হয়? ন মাতে? মানুষ উগ্গা বলে এডে হজ গইত্তে গেইয়্যে দে হজর মৌসুমত, ইবা লাব্বাইক লাব্বাইক হইয়েরে ডাক মারের। ইবা যত লাব্বাইক হয়, উঅরত্তুন তত আওয়াজ আইয়ের দে, لا لبيك ولا سعديك। তোঁয়ার হনো লাব্বাইক কবুল নাই। ইবা কিন্তু হোয়াত আছে লাব্বাইক, লাব্বাইক। এডে বলে হযরত মাওলানা শিবলি রহমতুল্লাহি আলাইহি এই মৌসুম ইবাত হজ গরের দে এডে, আল্লাহর ওলি মাওলানা শিবলি নোমানী রহমতুল্লাহি আলাইহি ওই আসমানর আওয়াজ ইবা ফুনি ফেলাইয়্যে শিবলি রহমতুল্লাহি আলাইহি। তো ইবা মাওলানা শিবলি রহমতুল্লাহি আলাইহি মানুষ ইবারে হদ্দে, কিরে ওয়া, তুঁই এদুন ফইসা হরচ গরি, সময় ব্যয় গরি হজ গইত্তে আইস্যো। তুঁই যতবার লাব্বাইক হর, ততবার উঅরত্তুন ইবা ফিরাই দেদ্দে নয় নে, لا لبيك، لا لبيك। তোঁয়ার হনো লাব্বাইক আঁত্তু ন লাইবো বন্দা, এন হদ্দে নয় নে? তো তুঁই এডে সুন্দর সময় ব্যয় গরি, এরে ফায়দা কি, যঅ গই না বউ ফোয়া লই। ওই আল্লাহর বন্দা মানুষ ইবা হদ্দে, হুজুর, অনে তো লা লাব্বাইক হদ্দে শব্দ ইবা ফুইন্নন দে আজিয়া একদিনে না। আঁই শব্দ ইবা ফুনিদ্দে আজিয়াত্তুন 15 বছর অইতে। যতবার আঁই এডে আইয়েরে লাব্বাইক হইয়েরে ডাক মারি, উঅরত্তুন আওয়াজ আইয়্যে দে, লা লাব্বাইক, লা লাব্বাইক। আঁর হনো লাব্বাইক বলে আল্লায় কবুল ন গরিবো। কিন্তু হুজুর, আল্লাহ পাক পরওয়ারদিগারে আলম আঁর লাব্বাইক কবুল ন গরের বলি আঁই আল্লাহরে ন ডাহিয়েরে কিনারে যাইয়ুম মুই, এই আল্লাহর দরবার ছাড়ি দিয়ুম, ইয়ান তো হনোদিন অই ন ফারে। এতল্লাই আল্লায় যদিও বা আঁর লাব্বাইক কবুল ন গইল্লো, আঁই আল্লাহর দরবার ছাড়ি ন যাইর গই। যেতদিন হায়াত আছে, এতদিন আঁই আজিরা দিয়া থাইক্কুম। সুবহানাল্লাহ। ادھر در جب نہ کھلے گا، ادھر در ہم نہ چھوڑیں گے۔ ادھر در جب نہ کھلے گا، ادھر در ہم نہ چھوڑیں گے۔ حکومت اپنا اپنا ہے، ادھر تیرا ادھر میرا۔ হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি ওই খাদেমরে যেত্তে বাইর গরি দিয়ে, খাদেম ইবা হদ্দে, হুজুর, অনে যেতক্ষণ ফইয্যন্ত ভিতরদি দরজা ন খুলিবেন, বাআদ্দি আঁইও ছাইত্তাম নয়। অনর রাজত্ব ভিতরে, আঁর রাজত্ব অইয়্যে দে বাইরে। সুবহানাল্লাহ। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি এত বড় আলেম, ইবা যাইয়েরে বই থাইক্যে দে হাজি সাহেবর দরবারত। মাইনষে যাইয়েরে বলে ইবারে হর, হুজুর, অনে এত বড় মৌলই, অনে হাজি সাহেবর এডে কে বারবার ফরিতা হন, ইবা জুতা সিধা গরো। অনর এদিন এলম তো ইবাত্তু নাই। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি হঅদ্দে, আঁরাত্তু যিন তোঁয়ারা এলম মনে গরর, ইন আসলত এলম ন, ইন হদিন মালুমাত, ইন হদিন মালুমাত। আসল এলম যিয়ান আছে, ইন তো হঅদ্দে হাজি সাবত্তুন আছে দে। অথচ ইবা ফন্না ফরি গিয়ে হঅদ্দে কাফিয়া। কিন্তু এত বড় বড় আলেম বেগ্গুন ইবার দরবারত ফরিত আহেদ্দে। কিয়া? হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم، من عمل بما علم علمه الله ما لم يعلم। আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা এলম মোতাবেক আমল গরিবো, এলম মোতাবেক আমল গরিবো, আল্লাহ বলে তারারে এন হদিন গিয়ান এলম দান গরিবো, যিন ইবাত্তু ন আছিল। তইলে মানুষর এলম বৃদ্ধি অইবো দে কিয়র দ্বারাই? এলম মোতাবেক আমলর দ্বারাই। তো আমল গরিবল্লা এলম ন লাইবো? কি রে বা? অনে ওর ঘর হন্নান ন চিনন, এন আঁডাত আছন ওরত যাইবল্লাই। ঘর ন চিনন। ফোঁইছতে হদিন লাইবো? হদিন কি জিন্দেগিত ফোঁছিত ফারিবেন নে? ন চিনন দে? তইলে ওর ঘরত ফোঁছিবল্লাই ওর ঘর হন্নাত ইয়ানর এলম আগে লাইবো। এলম আগে লাইবো। অনে যদি জাগা উদ্দা ন চিনন, এন আঁডাত তাইলে আঁডি আঁডি চাইরমিক্কা এন আঁডাত তাইত ফারিবেন দে, কিন্তু ঘর ফইয্যন্ত ন ফোঁছিবেন। এতল্লা আমল গরিবল্লা আগদি এলম ন লাইবো না? তো এলম যিয়ান আছে ইয়ান ফা যায় দে মাদ্রাসাত। এলম শিখায় দে হডে? মাদ্রাসাত। আল্লাহ কুরআনত এতল্লা হঅদ্দে, জানইন্যা ন জানইন্যা, আলেম এবং জাহেল দুনোজন এক বরাবর নয়। কেনে? বউত মানুষ আছে দে, কুরআন হাদিসর কিছু সাময়িক গিয়ান অর্জন গরে, বিভিন্ন বইত্তুন, মিডিয়াত্তুন, ইউটিউবত্তুন, অথবা গুগলুল উলুম উগ্গা আছে ইয়া, গুগল এরি, ইবাত্তুন কিয়ল্লা গরে দে? ওই মলইরে হনো এক্কান দি বাজাইত ফারে নে চাইবল্লা। বাজাইবার নিয়তে। এলম অর্জন গরে দে কিয়ল্লাই? মলই বাজাইবল্লাই। আহা। হাদিস শরীফত আছে। قال رسول الله صلى الله عليه وسلم، من طلب العلم ليجاري به العلماء، أي ليجادل به العلماء، أو ليماري به السفهاء، أو يصرف به وجوه الناس إليه، أدخله الله النار. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত অল, যারা এলম অর্জন গইল্যে দে আলেম অলরে বাজাইবল্লাই, আঁই কি হম জানি নে, মলইর মুখ বন্ধ গরিবল্লাই আঁই শিখিদ্দে। এই নিয়তে যারা বলে এলম অর্জন গরে, আল্লাহর পয়গম্বরে বয়ান ফরমার, আদখালাহুল্লাহুন নার। আল্লাহ বলে তারারে জাহান্নামত নিক্ষেপ গরিবো, নাউজুবিল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম কুরআনর মইধ্যে পয়গম্বররে সম্বোধন গরি হঅদ্দে, ও আমার হাবিব, হাল ইয়াস্তাবিল্লাযীনা ইয়ালামুনা ওয়াল্লাযীনা লা ইয়ালামুন। জানইয়া এবং ন জানইয়া দুনুজন এক বরাবর নয়, অন্ধকার এবং আলো এক বরাবর নয়, রৌদ্র এবং ছায়া দুনিয়ান এক বরাবর নয়, রাত্রি এবং দিন দুনিয়ান এক বরাবর নয়, মৃত এবং জীবিত এক বরাবর নয়। আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, হদ্দে এইল্লা যারা আলেম আছে আর যারা আলেম নয়, দুনুজন হনোদিন এক বরাবর অইতো নয়। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ہل یستوی مولا نے کہا ہے، قرآن میں ہل یستوی مولا نے کہا ہے۔ বউত মানুষ আছে দে, হদ্দে আঁরা হম ন জানি তো, আঁই জানি দে এদিন, বউত মলইয়ে ন জানে দে। এই বউত মৌলবি বাজাই ফেলাইত্তে গিয়ে। এইল্লা বউত কিয়া মৌলবিরে, আলেম অলরে প্রশ্নর সম্মুখীন গরিবাল্লাই, বাজাইবাল্লাই বুলি সাময়িক হদিন জ্ঞান অর্জন ইতারা গরে। মোল্লা দুপিয়াজারে বাজাইতো চাইয়ে দে হিন্দু পণ্ডিতে। বাদশারে যাইয়েরে হঅর গই দে, বাদশা সাব, মুসলমান অলর মৌলবি ইবা অনরে গম গরি ন মানে ফান লার। হদ্দে কেনে? হদ্দে আচ্ছা ঠিক আছে। মানুষ দুয়া ফাটাই বলে, হদ্দে যা, যাইয়েরে মোল্লা দুপিয়াজার ঘরর উডানর মইধ্যে ফেহানা গরি আয় গই। হনে ইবা কিছু হইলে আঁই হইয়ি বুলি হইস। আইস্যে মৌলবি সাবর হাঁছে। ইতারা দুনোজন যাইয়েরে বলে ইবার বান্ডার মইধ্যে এনগরি হত তুলতেছে। এই! কি এডে কে ফেহানা গরো? ফেশাব গরিবি দে নে ফেহানা গরিবি দে হইতে ন ফারি। এডে কে? হদ্দে আঁরারে বাদশায় ফাটাইয়ে দে। কিয়ল্লা ফাটাইয়ে দে? হদ্দে বাদশায় হইয়ে দে, অনর উডানর মইধ্যে ফেহানা গরিবল্লাই। হদ্দে আবার হ, কি হইয়ে দে? অনর বান্ডার মইধ্যে বাদশায় হইয়ে দে আঁরারে ফেহানা গরিবল্লাই। অনে বাদশার হতা মানন নে ন মানন, ইয়ান ফরিক্কা গরেদ্দে হিন্দু ফণ্ডিতর হতায়। হদ্দে আঁই গম গরি মানি দে ন নে, উগ্গা বেত লইয়ে ডঁর চাই। বাদশায় কি হইয়ে দে? ফেহানা গইত্তো হইয়ে দে না গর, ফেশাব গর ন গরিবি। ফেশাব গরিত ফাইত্তি ন। ফেহানা গর, ফেশাব গরিত ফাইত্তি ন। যদি ফেশাব বাইর অইয়ে দে অয়, আঁর লাডি ইবা দি এদ্দুরর মইধ্যে বেরগিয়েরে চাট্টা গরি ফেলাইয়ুম। সুবহানাল্লাহ। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ھل یستوی مولا نے کہا ہے، قرآن میں ھل یستوی مولا نے کہا ہے۔ আর একদিন আইয়েরে হদ্দে, ও মৌলবি সাব, চাই হঅ চাই, আঁরার দেশর মইধ্যে হাউয়া হাউয়া বাজার দে, মৌলবি বাজার দে বলে। চাই, তোর উগ্গা বিসিএস ক্যাডারত্তু ফুছাল্লা চাই, অথবা তিন থানার অফিসার, এডে আইতো ফারে ইয়া সভাত। ইতারাত্তু ফুছাল্লা চাই, স্যার, আপনি এতগুলো লেখাপড়া করছেন, বলেন তো দেখি, আমাদের বাংলাদেশের মধ্যে কাক কয়টি? হাউয়া হাউয়া। এনে রে, কাক কয়টি? ইবা হদ্দে উগ্গা, এই ইতা তো বেয়াদবি গইত্তে জাগা ন ফাদ্দে না। চাই, অনে ইতার আরমানি সাবত্তু যে ফুছাল্লাম চাই। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ھل یستوی مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ মৌলবি সাবে হদ্দে হাউয়া অইয়ে দে 9999। হ্যাঁ, হইয়ার যে হদ্দে ইয়াত্তু বেশ অইলে, হদ্দে বাআত্তু বেড়াইতে আইস্যে। হদ্দে হম অইলে, বাআর মিক্কা বেড়াইতে গিয়ে, তুই গন গই। সুবহানাল্লাহ। من طلب العلم ليجاري به العلماء أو ليماري به السفهاء أو يصرف به وجوه الناس إليه أدخله الله النار। আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা জ্ঞান অর্জন গরেদ্দে গুগলুল উলুমত্তুন, গুগলত সার্চ গরি গরি, ফেসবুকত্তুন, ইউটিউবত্তুন, আলেম অলরে বাজাইবল্লাই, পয়গম্বরে বয়ান ফরমার, ওই সমস্ত জ্ঞানী বেগ্গুনরে আল্লায় বলে, আদখালাহুল্লাহুন নার, আল্লায় বলে তারারে জাহান্নামত নিক্ষেপ গরিবো, নাউজুবিল্লাহ। এতল্লা আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, হাল ইয়াস্তাবিল্লাযীনা ইয়ালামুন ওয়াল্লাযীনা লা ইয়ালামুন। জানইন্যা এবং ন জানইন্যা দুনুজন বরাবর নয়। যারা জানে ইতারা অইয়ে দে আলেম, যারা ন জানে ইতারা অইয়ে দে জাহেল। আলেমর ফজিলত জাহেলর উঅরদি কি রকম? শুধু জাহেল নয়, আলেমর ফজিলত আবেদর উঅদ্দি কি রহম? আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، فضل العالم على العابد। সুবহানাল্লাহ। রসুল আলেমর ফজিলত বয়ান গরতে কেন সুন্দর গরি চঅ। فضل العالم على السارق নয়, فضل العالم على القاتل নয়, فضل العالم على العابد। চুরর উঅদ্দি আলেমর ফজিলত বয়ান ন গরের, কাতেল হত্যাকারীর উঅদ্দি আলেমর ফজিলত বয়ান ন গরের। আল্লাহর পয়গাম্বরে আলেমর ফজিলত বয়ান গরেদ্দে على العابد, তাহাজ্জুদ গুজার ফঅরি জুব্বাওয়ালা আবেদর উঅদ্দি আলেমর ফজিলত কি রহম? পয়গাম্বরে বয়ান ফরমার, كفضلي على أدناكم। সাধারণ মানুষর তুলনায় আঁই নবীর যেই মর্তবা, আবেদর তুলনায় আলেমর সেই মর্তবা। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই ইন অইয়ে দে আলেম তৈরি গরনর কারখানা। হযরত মাওলানা হেফাজতুর রহমান সাব রহমতুল্লাহ আলাই, রাজঘাটা মাদ্রাসার প্রতিষ্ঠাতা, ফদুয়া মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আবুল মুজাফফর সাব রহমতুল্লাহ আলাই, এই সমস্ত জাগায় জাগায় এই মাদারেস ইন বেগ্গিন তৈয়ার গরিয়ে দে হক্কানি রব্বানি আলেম তৈয়ার গরিবাল্লাই, এলমওয়ালা আলেম তৈয়ার গরিবাল্লাই, যাতে গরি অন্ধকারির যুগর মইধ্যে জেহালত, অজ্ঞতার যুগত্তুন জাতিরে বাঁচাই, জাতির ঈমান এবং আমলর হেফাজত অয়। এতাল্লাই মাওলানা হেফাজতুর রহমান সাব রহমতুল্লাহ আলাই রাজঘাটা মাদ্রাসা প্রতিষ্ঠা গরি গিয়ে, মাওলানা আবুল মুজাফফর সাব রহমতুল্লাহ আলাই ফদুয়া মাদ্রাসা প্রতিষ্ঠা গরি গিয়ে, ফটিয়া মাদ্রাসার প্রতিষ্ঠাতা হযরত মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাই ফটিয়া মাদ্রাসা প্রতিষ্ঠা গরি গিয়ে, জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাই জিরি মাদ্রাসা প্রতিষ্ঠা গরি গিয়ে, মাওলানা হাবিবুল্লাহ সাব রহমতুল্লাহ আলাই হাটহাজারী মাদ্রাসা প্রতিষ্ঠা গরি গিয়ে। ইন বেগ্গিনর উদ্দেশ্য অইয়ে দে হক্কানি রব্বানি আল্লাহওয়ালা বুজুর্গ আলেম তৈরি গরন, যাতে গরি কিয়ামত পর্যন্ত এই উম্মতর ঈমানরে শিরিকত্তুন মুক্ত গরি, আমলরে বেদাতত্তুন মুক্ত গরিয়েরে মানুষ অলর ঈমান আকিদা ঠিক গরন। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে অইন্য হাদিসত বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، إن العلماء ورثة الأنبياء، وإن الأنبياء لم يورثوا دينارا ولا درهما، وإنما ورثوا العلم، فمن أخذه أخذ بحظ وافر। আলেম অলে হতা হদ্দে ইনরে অনে প্রতিপক্ষ মনে ন গরিগন। বউত কি আছে দে, ওলামায়ে কেরাম অল যারা বয়ান গরে, হ্যাঁ, আঁর ভাই মাওলানা আহমদ সালাম আঁর আগদি বয়ান গরি গিয়ে, ইয়ার ফর আরো বড় বড় আলেম অলে বয়ান ন গরিবো না? জিরির হাফেজ হোসাইন সাব আছে, আঁর ভাই মাওলানা আব্দুর রহমান সাবে বয়ান গরি গিয়ে, এই মাদ্রাসার মোহতামিম সাব, মাওলানা মুফতি হাবিবুল ওয়াহেদ সাব হুজুরে বয়ান গরে, আরমানি সাব হুজুরর হতা হোয়া ফরের ন? ইবা তো সমস্ত ওয়ায়েজ যেদুগ্গুন আছে আঁরার মতো গরি, বেগ্গুনরে আরো 1000 বছর ফরাই ন ফারিবো না? আল্লাহ এদিক্কিন এলমর দৌলত দি হুজুররে সুস্থতার হায়াত নসিব গরুক, আমিন হঅ। এই সমস্ত ওলামা অলে যেত্তে মাঠে ময়দানে মানুষ অলর ঈমান আকিদা রক্ষাল্লা হতাবার্তা হয়, বউত যুবক অল আছে দে আলেমর উদ্দি খেফি যাগই, হয়তো খেলাল্লাই, ওয়াজল্লা কি? হতা বুঝইন না জানি। খেলাল্লাই, ওয়াজল্লাই, খেলাল্লাই, ওয়াজল্লা কি? ইনকে মলই অলে ওয়াজত হয়? ঈমান যিয়ান আছে ইয়ান অন্তরত, খেলা যিয়ান আছে ইয়ান তো মাঠত। এইল্লা হন না ন হন? আল্লাহ, আল্লাহ। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ওলামায়ে কেরাম অল, ইন কিয়ল্লা হঅর হইতারন্নি? ইন ন হইলে ইতারার দায়িত্ব আদায় ন অর, ইন বেগ্গিন হোয়া ফরেদ্দে। ওলামায়ে কেরাম অলর মাথার উঅর এক্কান ওয়ারাসতর দায়িত্ব আছে। ইন হনো ক্ষমতার জোরে হঅদ্দে নয়, টিঁয়ার জোরে হঅদ্দে নয়। আলেম অলে অনরারে ঠেস মারিয়েরে হদ্দে নয়, ইন কিয়ল্লা হঅর হইত ফারন্নি? আল্লার পয়গাম্বরর ওয়ারাসত সূত্রে এক্কান দায়িত্ব আছে দে, এই জাতির ঈমান এবং আমলর হেফাজত গরন। এহন তো আর হনো নবী ন আইবো। এই বর্তমান যারা হক্কানি ওলামায়ে কেরাম অল আছে, তারার হাম অইয়্যে দে নবী অলর হাম। নবী অলে যেন উম্মতরে বারবার নসিহত গরি শিরিক এবং বেদাতত্তুন মুক্ত গরে, এই নবীর দায়িত্ব ইয়ান কিয়ামত ফইয্যন্ত আদায় গরিবো দে নবীর ওয়ারিস হযরতে ওলামায়ে কেরাম অলে। انہیں کی شان کو زیبِ نبوت کی وراثت ہے، انہیں کی شان کو زیبِ نبوت کی وراثت ہے، انہیں کا کام ہے دینی مراسم کی نگہبانی، انہیں کا کام ہے دینی مراسم کی نگہبانی۔ ইতারার হাজ অইল মানুষ অলরে অবগত গরন। এতল্লা বুলি ওলামায়ে কেরাম অলরে অনে প্রতিপক্ষ মনে ন গরিয়ন। ইতারা হনো হতা হইলে ইন কেন আঁরাল্লা দুশমনি গরেদ্দে ফাল্লার নয়, অনর ঈমান অদ্দে আমল রক্ষা গরেদ্দে। ঈমান এবং আমল, এই দুইয়ান জিনিস মানুষর কিভাবে মুক্ত অইবো? কি মুক্ত? দুনিয়ানরে দুইয়ান মুক্ত রাহা ফরিবো সব সময়। ঈমানরে হঅ না, শিরিক মুক্ত হঅ, গম গরি ন হঅদ্দে। আহা, আফসোস। এডে আইয়েরে জুঁ হল্লা লারে, চৈতর 15 তারিখ গুন অডো যাগই। হায়রে! ঈমানরে কি মুক্ত গরা ফরিবো? শিরিক মুক্ত ঈমান। আর আমলরে বেদাত মুক্ত, আমলরে বেদাত মুক্ত। এই দুইয়ান জিনিস যদি এরে অনর মৃত্যু ফইয্যন্ত এই দুইয়ান জিনিস যদি অনত্তুন ক্লিয়ার ন থাহে, ঈমান অদ্দে আমল, মঅতর ইয়ে যাইয়েরে অনে ধরা হাই যাইবান গই, কবরর ফারত যাইয়েরে অনে ধরা হাই যাইবান গই, হাশরর ময়দানত আল্লার আদালতত বাজি যাইবান গই। এতল্লাই আঁরার মুরুব্বি অলে জাগায় জাগায় যাই যাই এই মানুষরে ওয়াজ গরি দুইয়ান, ফুরা জিন্দেগি ভর ওয়াজ অইয়্যে দে দুইয়ান। তৌহিদর হতা হইয়্যে, ঈমান ঠিক গরিগিয়ে, সুন্নতর হতা হইয়্যে, আমল ঠিক গরিগিয়ে। দ্বিতীয় আর হনো ওয়াজ নাই। আমেরিকাত কি অইয়্যে, রাশিয়াত হঁত্তে বোম মারিগিয়ে, ইন আর কি অইয়্যে দে? ইন নাই। শুধু টার্গেট কি? এক্কান অইয়্যে দে, মানুষর ঈমানান শিরিক মুক্ত কেন অইবো? হন হন বিশ্বাস ঈমানর লাই আঘাত আনে, আর মানুষর আমল্লিন কিভাবে বেদাত মুক্ত অইবো? এই দুইয়ান জিনিসর ফিকিরর মইধ্যে এডে আন্নানে দি শান্ত অইয়্যে নঅ। ও, জননন্দিত খতিবে ইসলাম। নাম ঘোষণা গরে দে। কি নন্দিত? জননন্দিত। এতল্লাই তো জাতি যত অত গুমরা অই যার গই। নন্দিতর ফিছে দুঁরের তো বেগ্গুন। কান্দিতর ফিছে হনিকিয়া নাই। মুফতি শামসুল ইসলাম সাব হুজুর, এই মাদ্রাসার সদরে মুহতামিম। চাই, আল্লাহ হুজুররে জন্নত দিবো তো তৌহিদর বয়ানর হারনে। হডে ফাইবা না? বোয়ালিচর কবরত্তু তুলিত ফারিবেন না? اب نہ دنیا میں آئیں گے وہی لوگ، اب نہ دنیا میں آئیں گے وہی لوگ، کہیں ڈھونڈے نہ پائیں گے وہی لوگ۔ উগ্গা মানুষ দেহন চাও না? ইবা এ জমানার বোয়ালিচা হুজুর নয় নি? আছি আঁরা শুধু নন্দিত, আন্তর্জাতিক খ্যাতিসম্পন্ন, খেতি গরের, আলু খেতি, কচু খেতি, ইনর ফিছে আছি দে। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নন্দিতর ফিছে নয়, কান্দিতর ফিছে ফর। রাস্তাত দেইবা দে মানুষ বেগ্গুন আসের, চার দোয়ানত মানুষ বেগ্গুন আসের, গাড়িত দেহা যাদ্দে বেগ্গুন আসের। এহন এন ফরিস্থিতি, ওয়াজর মাঢত আইরো বেগ্গুন আসে। ও ভাই, এডেও যদি অনে আসন দে অয়, হাঁদিবান হডে হন চাই? ইন তো হাঁদনর জাগা। এডেও যদি অনে আসন তো হাঁদিবান হডে? পটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাই খুতবা শুরু গরিবার আগে মানুষ ফাল্লাই কা। এক সময় বলে খতিবে আজম রহমতুল্লাহ আলাই হদ্দে, কিরে, আঁরা এদিন ওয়াজ গরিদ্দে আত লারি, ঠেং লারি, হ্যাঁ? মাইনষে আঁরার ওয়াজর মইধ্যে হাঁদিবো দূরর হতা, এক্কা গরি চিয়ারও হালা ন গরে। আর পটিয়ার মুফতি সাহেব হুজুর ইবা খুতবা শুরু গইল্লে মানুষ ধরফরায়, হাডা কুরান নান, হারন কি? হদ্দে আঁত্তু এদ্দিন ফরিক্কা গরি চা ফরিবো, মুফতি সাহেবর ওয়াজ ইয়ান হুবহু আঁত্তু গরি চা ফরিবো। খতিবে আজম মাওলানা সিদ্দিক আহমদ সাহেব রহমতুল্লাহ আলাই মুফতি সাহেব হুজুরর ওয়াজ এক্কান বলে হুবহু মুখস্থ গরি এক জাগার মইধ্যে গরিগিয়ে দে, উগ্গুয়া মানুষ হাঁদিবো দূরর হতা, চিয়ারত হালা ন গরে। তো খতিবে আজমত্তু বুঝত আগিয়ে দে, হায়রে, ইন তো হতা ইনর বাহাদুরি নয়, ইন মুফতি সাহেব হুজুরর শুধু ওয়াজ অইলে ন অইবো, জুবানও মুফতি আজিজর গান লাইবো, অন্তরও মুফতি আজিজর গান লাইবো। انداز بیاں گرچہ بہت شوق نہیں ہے، انداز بیاں گرچہ بہت شوق نہیں ہے، شاید کہ اتر جائے تیرے دل میں میری بات، شاید کہ اتر جائے تیرے دل میں میری بات۔ যেই হতা মুখত্তু বাইর অয়, ইন হান ফইয্যন্ত যায়। তো ইন কেন অয়, ফলাফল হদ্দুর, ওয়াজ কেন অইয়ে? আব্দুল্লাহ আল মারুফর ওয়াজ বেশি সুন্দর অইয়ে। বস, এদ্দুর সুন্দর অইয়ে মানে ইবার হান ফইয্যন্ত সুন্দর অইয়ে দে। এডে ভিতরে কিছু ন যায়। কিত্তু অইলে ওয়াজ অইয়ে? হনো প্রয়োজন নাই। ওয়াজ অয় হন্নিন, যিন ফুননর ফরে অন্তরর মইধ্যে লাড়া দিবো। হায়রে, আঁই তো এতদিন ভুলত আছিলাম। আঁই তো এতদিন ভুলত আছিলাম। আঁত্তু তো ফরিবর্তন অওয়া ফরিবো। এই অন্তর যিবার গিন ফরিবর্তন অয়, বুঝিবান দে ওয়ায়েজ ইবা আল্লার হাঁছে মকবুল, শ্রোতা ইবা আল্লার হাঁছে মকবুল। এন আঁরার নানা আইয়েরে টানি টুনি গেলাম মুই, হ্যাঁ? ইন হনো ফায়দা অইতো নয়। এতল্লা আঁরার ফিছে নয়, যারা এহন মুরব্বি অল আছে, ফটিয়ার হাফেজ আহমদুল্লাহ সাহেব হুজুর, এক ওয়াসেতায় আশরাফ আলী থানবীর খলিফা। মুফতি শামসুদ্দিন সাহেব হুজুর, এক ওয়াসেতায় আশরাফ আলী থানবীর খলিফা। হযরত আবু তাহের নদভী সাহেব হুজুর, এক ওয়াসেতায় আশরাফ আলী থানবীর খলিফা। এহন যারা মুরব্বি অল আছে, তারার সোহবতরে লাজেম গরন, ইতারাল্লা সম্পর্ক গরন, এসলাহি সম্পর্ক গরন, তাল্লুক গরন। রাজঘাটার মানুষত্তুন বাইরে যা ফইত্তো নয়, এডে খুদ বোয়ালি সাহেব হুজুর আছে, মুফতি শামসুল ইসলাম সাহেব হুজুর, তারাল্লা সম্পর্ক রাইবেন। মাওলানা দেওয়ানুল ইসলাম সাহেব অসুস্থ, হযরত জমিরুদ্দিন সাহেব রহমতুল্লাহ আলাইহির খলিফা। এইল্লা রুহানিয়তর, আধ্যাত্মিকতার সবক দিত ফারে দে মানুষ গুরা রাজঘাটা মাদ্রাসার মইধ্যে ভরপুর আছে। বার মিক্কা যা ফইত্তো নয়। এডে যারা আছে, ইতারাল্লা সম্পর্ক গরন। আলেম দুস্ত বনো, আলেমল্লা সম্পর্ক রাহিয়েরে হায়াত হাডো। ফিতনা ফাসাদর যুগত ইমান বাঁচাইয়েরে কবর ফইয্যন্ত যাইতো চাইলে আলেমল্লা সম্পর্ক রাহন ছাড়া দ্বিতীয় আর হনো উফায় নাই। গুগলুল উলুমে অনরে পথভ্রষ্ট গরিবো, ফেসবুক, ইউটিউবে অনর ইমান হারা গরিবো they in ঠার ফাইতান নাই। ইক্কা ধর্ম ন শিকি আলেম অলল্লা সম্পর্ক গরিয়েরে অনরা বেগ্গুনে ওলামায়ে কেরামর ফোঁয়ারে তাহিয়েরে হায়াত হাডাইবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, বেগ্গুনে হন আমিন।